အားလုံးပဲမင်္ဂလာပါ KTI Crochet YouTube Channel နဲ့ Facebook Page ကနေပြီးတော့ပြန်လည်ကြိုဆိုလိုက်ပါရနော်ဒီနေ့မှာတော့သတင်းကြောအတွက်အဲကိုအိမ်လေးမှာဆိုလို့ရှိရင်မိဘုံလေးတွေနဲ့အလှဆင်လို့ရအောင်ဒီထိုးနည်းလေးကိုမျှဝေပေးခြင်းပါရနော်ဒါလေးကိုထိုးဖို့အတွက်ဆိုရင်တော့ Make Cotton 5 Line ချီကိုပဲတုံးထားပါရနော်ပြီးလို့ရှိရင် SI ကတော့3ကိုတုံးထားတာပါနော် 3.0mm ကိုတုံးထားတယ်ဒီတော့ပြီဆိုရင်ဒီခွင်းလေးလောက်ဖို့အတွက်ဆိုရင်တော့ဒီလိုပန်ရိုးတံလေးတစ်ချောင်းလို့ပါမယ်နော်ဒါလေးမရှိဘူးဆိုရင်တော့နန်ဂျိုးတွေကိုတုံးပြီးတော့ထိုးမယ်ဆိုလည်းရပါတယ်နော်ပြီးတော့ပြီဆိုရင်ဒီမှာတုံးဖို့အတွက်ပေါ့နော်ဆီလီကွန်လေးနည်းငယ်လို့ပါမယ်ဒီလိုမီးလေးတွေလှဆင့်ခြင်းနဲ့ဆိုရင်တော့ဒီလိုဟာမျိုးလေးဝယ်ထားပါနော်ဒီအယုတ်လေးမှာတက်ထားတဲ့မျက်လုံးလေးကတော့6 mm size ကိုတုံးထားတယ်နော်ဒါဆိုရင်ဒီအယုတ်လေးမှာဆိုရင်တော့အယောင်လေးတွေက3ယောင်တုံးထားတယ်။အဲဒီမှာကိုကြိုက်နှစ်တက်တဲ့အယောင်လေးတွေနဲ့တွဲတုံးပြီးတော့ထိုးလို့ရပါတယ်နော်။ကဲဒါဆိုရင်ဒါလေးကိုစပြီးတော့ထိုးကြည့်မယ်နော်။အရင်ဆုံး Magic Ring ထဲမှာတိုင်တို6ခါထိုးမယ်နော်။တိုင်တို့6ခါပြီးသွားပြီဆိုလို့ရှိရင်ဒီခွင်းလေးကိုဆွဲစီလိုက်မယ်နော်ဆွဲစီပြီးသွားပြီဆိုရင်ဒီပထမဆုံးတိုင်ရဲ့ထိပ်မှာရှက်ကော်လေးလောက်လိုက်မယ်နော်ရှက်ကော်နဲ့ချိန်လိုက်ဆိုရင်အစစ်တက်ပြီးပြီနော်အစစ်နှစ်တက်ဖို့တက်ဆိုရင်ချိန်တစ်ခါထိုးမယ်ဒီရှက်ကော်ချိန်ထားတဲ့ပေါက်ကပြန်စမယ်နော်တိုင်ဘွားစထိုးမယ်နော်တိုင်ဘွားတစ်ချိန်နောက်တစ်ပေါက်မှာတိုင်ဘွားတစ်ချိန်နှစ်ချိန်စုစုပေါင်း6ချိန်ပြည့်အောင်ထိုးပေးရမယ်နော်အောက်မှာ6ပေါက်ရှိတယ်ဆိုတော့တပောက်ကို2တိုင်2တိုင်စီနဲ့တိုင်ဘွား6ချိန်ထိုးမယ်နော်တိုင်ဘွား6ချိန်ထိုးပြီးသွားပြီဆိုရင်ပထမဆုံးတိုင်ရဲ့ထိပ်မှာရှက်ကော်နဲ့ချိန်လိုက်မယ်နော်နောက်တစ်စစ်တက်ဖို့အတွက်ချိန်တစ်ခါထိုးမယ်ပြီးရင်ဒီရှက်ကော်ချိန်ထားတဲ့အပောက်ကနေပြန်စမယ်နော်တိုင်တို့တစ်ခါနောက်တစ်ပေါက်မှာတိုင်ဘွားဒါတစ်ချိန်လို့သတ်မှတ်မယ်နော်တစ်ချိန်ရပြီတိုင်တို့တစ်ခါနောက်တစ်ပေါက်မှာတိုင်ဘွားနှစ်ချိန်ရပြီเนาะဒီလိုမျိုးပဲ6ချိန်ပြည့်အောင်တပတ်လည်လုံးထိုးမယ်เนาะအဆုံးရောက်တိုင်းရှက်ကော်နဲ့ချိန်ပြရမယ်เนาะနောက်တစ်စစ်တက်ဖို့အတွက်ချိန်တစ်ခါထိုးမယ်ပထမဆုံးရှက်ကော်ချိန်ထားတဲ့ပေါက်ကနေတိုင်ဘွားတစ်ချိန်နောက်တစ်ပေါက်မှာတိုင်ဘွားတစ်ချိန်နှစ်ချိန်ထိုးပေးရမှာပေါ့เนาะတိုင်ဘွားနှစ်ချိန်ထိုးပြီးသွားပြီဆိုရင်တော့တိုင်တို့တသက်5ခါထိုးမယ်เนาะဒီနေတော့လေငါတိုင်တို့5ခါထိုးပြီးသွားပြီဆိုရင်တော့တိုင်ဘွား4ချိန်ထိုးမယ်เนาะတိုင်ဘွား4ခါပေါ့တစ်ချိန်2ချိန်3ချိန်4ချိန်เนาะတိုင်ဘွား4ချိန်ထိုးပြီးသွားပြီဆိုရင်တော့တိုင်တို့5ခါပြန်လာမယ်။ဒီနေတော့လေ5အဆုံးမှာ2ပေါက်ကျင်ရမယ်။အဲ့ဒီ2ပေါက်ကိုတိုင်ဘွား2ချိန်ထိုးမယ်။တစ်ချိန်2ချိန်ဒါဆိုရင်တော့ရှက်ကော်နဲ့ချိန်လိုက်မယ်နော်။ဒါဆိုရင်တစ်စစ်ပြီးသွားပြီ။နောက်တစ်စစ်တက်ဖို့အတွက်ချိန်တစ်ခါထိုးမယ်နော်။နောက်တစ်စစ်မှာဆိုရင်လည်းအဲ့လိုပဲအဒီကနေစပြီးတော့အစစ်တိုင်းမှာတိုင်ဘွား2ချိန်2ချိန်နဲ့စမယ်တိုင်ဘွား2ချိန်2ချိန်နဲ့ပြန်ဆုံးမယ်နော်ဒါဆိုရှက်ကော်ချိန်ထားတဲ့အပေါက်မှာတိုင်ဘွား1ချိန်နောက်တစ်ပေါက်မှာတိုင်ဘွား1ချိန်တိုင်ဘွား2ချိန်ပြီးသွားပြီဆိုရင်တော့နောက်တစ်တန်းအဲနောက်ထပ်တိုင်တို့4ခါထိုးမယ်ဒီ1 2 4တိုင်တို့4ခါပြီးရင်တိုင်ဘွားတစ်ခါထိုးမယ်တိုင်ဘွားတစ်ခါပြီးရင်တိုင်တို့4ခါပြန်လာမယ်ဒီ1 2 4တိုင်တို့4ခါပြီးသွားပြီဆိုရင်တိုင်ဘွား4ချိန်ပြန်လာတစ်ချိန်2ချိန်3ချိန်4ချိန်တိုင်ဘွား4ချိန်ပြီးသွားပြီဆိုလို့ရှိရင်တော့တိုင်တို့4ခါပြန်လာမယ်เนาะတိုင်တို့4ခါ1 2 4ပြီးသွားရင်တိုင်ဘွား1ချိန်လာမယ်
ต่บอดจะเป็นบีบีตายดูลีข้าเปลี่ยนลาเมเจเนต่อเลอาศมารอตายบอดน่าใจเนศเมเนาะตเจน่าใจพี่เนาะชักก่อนเนี่ยใช่ไหมเนาะปัตมาส่งตายเนี่ยใช่มาใช่ไปไหมเนาะถ้าส่วนใหญ่น่าจะเสร็จแต่เมน่าจะเสร็จแต่บทตัวเชิงเด็กขาตายบ้านน่าใจเนี่ยเบ๊ะเปลี่ยนซ้ำเปลี่ยนซ้ำเลยค่ะมาชักก่อนใช่เดียเนี่ยเอาไปเปลี่ยนซ้ำเนาะตัวเจน่าใจอ๋อน่าใจพี่ตัวพี่ส่วนใหญ่เนาะที่มาก้าตายดูเด็ดหายน่าจะพามาตายบ้านที่นักคู่พามาตัวเจบ้านเนาะทีละมิวคนละใจทุยามะตายดูเด็ดหายเอาตะเบามาตายบัวถ้าส่วนนี้หนึ่งใจอ่ะทีละมิวคนละใจพี่เอาสัตว์ทุบไปมาเนาะดูเด็ดหายตายบัวตายดูเด็ดหายตายบัวคนละใจพี่ตัวพี่ส่วนเนาะตายบัวเลี้ยงใจทุมาเนาะเด็ดใจเอาตะเบามาหนึ่งตายเนาะหนึ่งใจสองใจเลี้ยงใจตายบัวแต่เลี้ยงใจทุบีตัวพี่ส่วนยิ่งที่เป็นมาลูเบ้ตายโดดได้ตายบัวตายโดดได้ตายบัวคนละใจทุบไหมเนาะถ้าส่วนยิ่งตายบัวสุดรอดใจยาบีตายโดดได้ตายบัวนั่นใจยาบีคนละใจพี่เอาสัตว์ทุบไหมเนาะคนละใจพี่พี่ส่วนยิ่งเนาะสาวมาตายโดสอรี่ตายบัวนั่นใจเนี่ยสาวมาบ่เนาะสมัครหน้าเป้าเจเน่เอรินหน้าเป้าโก้ตายบัวหน้าเจนทูบีตัวบีส่วนเนาะประมาณสองตายเนี่ยเทมาชักก่อนเนี่ยใช่ไหมเนาะถ้าส่วนเนาะเจนเนี่ยตรงเลี้ยงอาชชอบแดนบีตัวบีคนแดนแต่บูตัวส่วนเนาะเชนเด็กขาตายบัวหน้าขาเนี่ยอินซ่าไหมเนาะดิชักก่อนใช่ได้เป้ามาตายบัวเดเจนน่าจะเป้ามาตายบัวเดเจนหน้าเจนวะเนาะหน้าเจนบีตัวบีส่วนเนาะตายดูเด็ดดายเย่ตายบัวเย่ตายดูเด็ดดายเย่ที่ต้องคู่กับเด็กเจนรู้ตั้งแม่มาเนาะถ้าส่วนเด็กเจนยาบีตายดูเด็ดดายตายบัวเปลี่ยนตายดูทีลมโยถ้าส่วนเด็กเจนยาบีทีลมโยเบ้เลี้ยเจนปีอ่างทูปีอ่างมาเนาะเลี้ยเจนปีเด็กขาดข้าวเปลี่ยนจีอ่างเนาะเลี้ยงจิ้งจกตัวพี่ส่วนเนาะอเลมาตายดูเด็ดดายแท้โทมันเนาะตายดูเด็ดดายแล้วตีแท้โทมันพี่ตัวเองเนาะสโซกาโลเบตายดูตะขาตายบัวเปลี่ยนตายดูตะขาตะเจนแล้วถ้าตายดูตะขาตายบัวแล้วถ้าตายดูเด็ดดายน่าเจ๋งอะพี่เนาะที่เรามีเลี้ยงจิ้งจกอ่างทูบีมันเนาะเลี้ยงจิ้งจกตัวพี่ส่วนเนาะตายบัวแต่เลี้ยงจิ้งแท้ทูมันเนาะเด็กเจ๋งเปลี่ยนน่าเจ๋งสองเจ๋งเลี้ยงจิ้งตายบัวเลี้ยงจิ้งจกตัวพี่ส่วนลูกชิ้นเนาะที่แบบพี่มาลูกแบบตายดูตะขาเปลี่ยนตายบัวเปลี่ยนตายดูตะขาที่ต้องคู่กับเด็กเจ๋งรู้ตั้งแม่มาเนาะเปลี่ยนตายดูตะขาตายบัวเปลี่ยนตายดูตะขาน่าเจ๋งยาบีเนาะดีลมโยเลี้ยงเจ๋งทูมันเนาะเลี้ยงเจ๋งทูบีตัวบีส่วนเนาะตายดูตะขาตีแต่เปลี่ยนทูมันเนาะตายดูตะขาก็อัลลอฮ์ทูมันบีตัวบีส่วนตายดูตะขาตายบัวตายดูตะขาเลี้ยงเจ๋งทูมันเนาะเด็กเจ๋งอากุศลเด็กเจ๋งยาบีตายดูตะขาตายบัวเปลี่ยนตายดูหน้าเจ๋งยาบีเนาะเลี้ยงเจ๋งพี่อย่างทุลาปีมันเนาะเลี้ยงเจ๋งพี่ตัวพี่ส่วนเนาะสองหมาตายบัวหน้าเจ๋งเนี่ยสองตัวมันเนาะเจ๋งหน้าเจ๋งพี่ตัวพี่ส่วนเนาะปัตมาสองตายเนี่ยเทมาชักก่อนเนี่ยเฉยมันเนาะถ้าส่วนเนาะเดินแต่ปวดเฉยแต่ขาทูเมย์ยิ่งชักก่อนเฉยได้เลยเป้าการนี้เปลี่ยนซ้ำเมย์ตายบัวหน้าเจ๋งเด็กเจ๋งน้องเด็กเป้ามาเด็กเจ๋งตายบัวหน้าเจ๋งทูบีตัวพี่สุรุษีเนาะตายดูแต่แต่ตรงเส้นในคนนั้นตายทูมาเนาะเจ๋งเน่ตรงเส้นในคนนั้นตายพี่อ่างทูละเข้ามาเนาะตรงเส้นคนนั้นตายพี่พี่สุรุษีเนาะตายบัวลีเจ๋งทูมา
ตัดเจนนัดเจนตองเจนลีเจนตอนว่าลีเจนเปลี่ยนตอนดูตองเจคนเจนเปลี่ยนแล้วไหมเนาะเอเนตองตองเจคนเจนเปลี่ยนทุกปีเองแต่เขาเปลี่ยนจริงไหมเนาะไตรโดตรงเจ้าคนนักขาทูบีตัวบีส่วนเนาะน้าส่งมาเนาะไตรบัวน่าใจเนี่ยส่งแต่มาเนาะไตรบัวน่าใจพี่บีส่วนเนาะที่ปัตมาส่งสาเกเรทูเกเรไตรเยไทมาชักก่อนเนี่ยใช่ไหมเนาะเอาเดินเดบุตรส่วนเนาะใช่นักขาทูเมไตรบัวน่าใจเนี่ยยินสามเนาะไตรบัวน่าใจยินทูเมจะเจน่าใจพี่ตัวพี่ส่วนเนาะตายโดดเผาตัวตายสีลิซเนี่ยตัวตายถูกไหมเนาะเนต่อลิซตัวตายพี่เดียกมาตะเข้าเปลี่ยนจีมันเนาะตายโดลิซตะขาโทรลาพี่ส่วนเนาะปกแมนตายแม่ดีเนียมาตายว่าลิจิงถูกไหมเนาะเดจเนจตองเจลีเจนไต้หวันลีเจนเปลี่ยนดีเป็นมาลูเบ่ไต้หวันลีเจนจะขาโทรละไหมเนาะลีเจนจะไต้หวันทูบีตัวพิเศษเนาะสาวมาไต้หวันน่ะเจนเนี่ยสาวมันเนาะด่ารอปูมันมาเบ่เนาะไต้หวันน่ะเจนปีตัวพิเศษดีปัทมาส่งไต้หวันไทยมาชักก่อนเนี่ยใช่ไหมเนาะส่วนเนาะอสิโกที่ปีตัวพิเนาะอสิตเซกันในปีรออสิสังหารที่กูรอมาทูบีอารอวูที่ไต้หวันเบ่เชียนปีอะไรไหมเนาะทูบีอารอเลยอะไรที่โลเพื่อนรีบไปชาร์จไปไหมเนาะไอ้ที่เพื่อนมาได้ไหมได้บัวเนี่ยซ่าไหมได้ดูจะเผาจะได้สีลิซเนี่ยงาได้ทูไหมพี่เองได้บัวลีขาทูไหมพี่เองที่เพื่อนมาได้ไหมได้ดูลิซงาขาเปลี่ยนแล้วไหมได้บัวเนี่ยส่งไหมไอ้รากาสิทธิ์เซบเนาะสัตติการีบีรอสันนิษฐ์ตรงสัตติสังงากาที่พี่นับเพื่อนได้ดูยืดวัดลีรีเบียงตัวไหมได้บัวเนี่ยซ่าเลยไอ้ได้ดูยืดวัดยางตัวไหมพี่เองได้บัวลีจริงแล้วไหมที่เป็นไต่ไต่ดูยีตัวเนี่ยที่เป็นไต่ดูยีตัวเนี่ยดูเลยไต่บ้านเนี่ยใจเนี่ยสาวแม่เอลูเบสิสังอาทิโกจะทำไปเลยพัฒนาไต่ของจีบีรอโทรละเข้ามาเนาะสิสังอายาวปีโซลูชันจะเข้าเปลี่ยนจียาวเนาะสังอาเรนที่ทูบีตัวปีส่วนเนาะชีโอชิชิลิพิธามาบ้านเนาะเป็นนักพากูเช่ายามาพิโลชีโอเนี่ยชิชิลิพิธาบีเองแต่เลี้ยวเช่ายาวเนาะถ้าส่วนยังดีเบทให้นักคู่ก็ยังเช่ามาเนาะดีเบทให้เนี่ยดีเบทให้เนี่ยที่นี่อะไรมาอพาร์ตเมนต์ในลิชเชนทาร์บีเนาะที่นี่มาเป็นอยู่เรื่องลิเทวุชิเนาะที่เราอยากไปส่วนเนาะซิลิคอนเลยแน่ๆไอ้ยิ่งเพี้ยนอ่ะพี่ทาลายมาเนาะซิลิคอนเลยเลยลูดแล้วพี่บีบีส่วนเนาะดีมาเลยอ่ะอับเป้าโก้พี่เอามาไปเดียวเนาะดีมาก้าอยู่เรื่องเลยเท่ามาเนาะถ้าส่วนแน่ๆเลยเช่นทาร์บีนจะเข้าเปลี่ยนจีมาเนาะดีเป็นอยู่แต่ลีเดชาวอยู่ไล่มาเนาะอยู่บีตัวบีส่วนเนาะดีไทยลีมาเกาะลีเต้าปีเย็นดีเป็นอย่างชิซาลีโก้เป็นมาบ่เนาะดีเอซาวนายาบีส่วนเนาะเอาคนเอาแทบจะเข้าแทบวีรอเป็นหลักเองมาเนาะแน่แทบจะตัวเอาแน่ๆเลยอลงจีตัวเอาหมดเนาะดีอยู่แน่เลยก็ชินแอบไปตัวไปส่วนเนาะดีแบบไทยเลยก็ใช้ปงแสนเลยเพี้ยเอาเข้าไหลมาเนาะดูเลยเข้าไหมน้องจะพักกูเลยเข้าไปยามะเนาะน้องจะพักกูเลยที่รู้เข้าไปยาม
สอรี่ดีเดพ่อโหมาเข้าเขมาดีเดียวเอียนเทไลน์มั้ยเนาะเทียแค่ตัวมาสู้ดีเดียวเอียนเทไลน์ถ้าส่วนใหญ่ที่โลเลทเทปีตัวพี่ส่วนเนาะที่แบบเทลีโอเข้ามาเนาะเข้าพี่พี่ส่วนใหญ่ที่นักคู่ก็ที่โลใช้ไปอ่ะโลเลทใช้ไปยังที่ใช้ได้เนี่ยเลี้ยวที่แบบเทลยาอ่างปูไลมาเนาะถ้าเลี้ยววางวางลิฟต์ตัวอ่างปมพอไปเลยเนาะถ้าส่วนดีลูกปองใจเนี่ยพี่สมาร์ทีเนียเลโก้อภิเษกไปไล่ออกมาเนาะยองลีทูโบตรวจดอเมเจอร์เนี่ยมาตายดู6ขาดุเดียสิมารอตายบัว6ขาเนาะตะเดียสิตัดบูตรวจส่วนเนาะฉิ้งตะขาโทเมเปลี่ยนตายดูตะขานาระปาวมาตายบัวดีโลမျိုး6จิ่งโทเมเนาะตายดูตะขานาระปาวมาตายบัวดาส่วน2จิ่งสร้อ6จิ่งเปลี่ยนเปลี่ยนจิเมเนาะပြီးသွားပြီဆိုရင်ပထမဆုံးတိုင်ရဲ့ထိတ်မှာရှက်ကော့နဲ့ချိန်လိုက်မယ်နောက်တစ်စစ်တက်ဖို့အတွက်ချိန်တစ်ခါထိုးမယ်နော်ရှက်ကော့ချိန်ရတဲ့ပေါင်းမှာတိုင်တို့တစ်ခါပြီးရင်တိုင်ဘွားတစ်ခါပြီးရင်တိုင်တို့တစ်ခါဒီ3မျိုးကိုတစ်ချိန်လို့သတ်မှတ်မယ်နော်ဒါမျိုး6ချိန်ထိုးရမယ်နော်တိုင်တို့တစ်ခါတိုင်ဘွားတစ်ခါပြီးရင်တိုင်တို့တစ်ခါဒါဆိုရင်2ချိန်ရပြီနော်ဒီလိုမျိုး6ချိန်ပြည့်အောင်တစ်ပတ်လည်လုံးထိုးမယ်နော်6จิ่งပြည့်ပြီဆိုရင်เนาะရှက်ကော်နဲ့ချိန်မယ်နောက်တစ်ဒန်းတက်ဖို့အတွက်ချိန်တစ်ခါပြီးရင်ရှက်ကော်ထိုးရတဲ့ပေါက်ကပြန်စမယ်တိုင်တို့3ခါနဲ့တိုင်ဘွား6จิ่งထိုးပြရမယ်เนาะဒါဆိုတိုင်တို့3ခါတိုင်ဘွားတစ်ချိန်ရပြီဆိုတော့နောက်ထပ်5จิ่งထပ်ထိုးမယ်เนาะအဆုံးမှာရှက်ကော်နဲ့ချိန်မယ်ပြီးရင်ချိန်တစ်ခါထိုးမယ်ဒီအစစ်6ကနေပြီးတော့6 9 8 3တန်းကိုတပေါင်းတတိုင်းစီထိုးပေးရမယ်နော်တပေါင်းတတိုင်းစီ3တန်းထိုးပြီးရင်တစ်ခေါက်ပြန်ကြည့်မယ်နော်တပေါင်းတတိုင်းစီ3တန်းထိုးပြီးသွားပြီဆိုရင်တော့အစစ်9မှာချိန်တစ်ခါတက်မယ်ရှက်ကော့ချက်ရတဲ့ပောက်ကပဲပြန်စမယ်နော်တိုင်တို6ခါထိုးမယ်1 2 4 5 6တိုင်တို့6ခါထိုးပြီးသွားပြီဆိုရင်တော့တိုင်ဘွား3ချိန်ထိုးမှာเนาะ1ချိန်2ချိန်3ချိန်တိုင်ဘွား3ချိန်ထိုးပြီးသွားပြီဆိုလို့ရှိရင်တော့တိုင်တို့တစ်ခါတိုင်ဘွားတစ်ခါတိုင်တို့တစ်ခါ4ချိန်ထိုးမှာเนาะတိုင်တို့တစ်ခါတိုင်ဘွားတစ်ခါပြီးရင်တိုင်တို့တစ်ခါဒါဆိုရင်ဒီ3မျိုးပေါင်းရင်တစ်ချိန်ရပြီเนาะတိုင်တို့တစ်ခါတိုင်ဘွားတစ်ခါပြီးရင်တိုင်တို့တစ်ခါ2ချိန်ရပြီเนาะဒီလိုမျိုး4ချိန်ပြည့်အောင်ထိုးလာမှာเนาะ4ချိန်ပြည့်ပြီဆိုရင်တော့တိုင်ဘွား3ချိန်ထိုးမှာเนาะတစ်ချိန်2ချိန်3ချိန်တိုင်ဘွား3ချိန်ထိုးပြီးသွားပြီဆိုရင်တော့နောက်ဆုံးမှာတပေါက်တတိုင်းစီနဲ့တိုင်တို့6ခါထိုးမှာเนาะ1 2 4 5 6ပြီးရင်တော့ရှက်ကော်နဲ့ချိန်လိုက်မှာเนาะနောက်တစ်တန်းတက်ဖို့အတွက်ချိန်တစ်ခါထိုးမယ်ဒီအစ်စ်မှာတော့တပေါက်တတိုင်းစီ2တန်းထိုးပေးရမှာเนาะနောက်တစ်စစ်တက်ဖို့အတွက်ချိန်တစ်ခါထိုးမယ်ပြီးရင်တိုင်တို့3တိုင်တိုင်တို့3တိုင်နဲ့တိုင်ရော့တစ်တိုင်8ချိန်ထိုးမှာပေါ့နော်တိုင်ရော့ပေါ့နော်ဒါဆိုရင်တစ်ချိန်ရပြီတိုင်တို့3တိုင်တိုင်ရော့8ချိန်ပြည့်အောင်ထိုးပြီးသွားပြီဆိုရင်တော့တစ်ခေါက်ပြန်ကြည့်မယ်နော်အဆုံးမှာရှက်ကော်နဲ့ချိန်မယ်နောက်တစ်စစ်တက်ဖို့အတွက်ချိန်တစ်ခါတိုင်တို့2တိုင်နဲ့တိုင်ရော့ထိုးမှာเนาะ
ตายดูหน้าตายปีเองตายอยู่ถ้าส่วนยังจะเชียร์วิชิจิมจี้ยังทุลามันเนาะสมาชิกคนเฉยเมย์น่าจะเสียดบุตรเฉยเด็กขาตายดูจะตายเนี่ยตายอยู่ด้วยขาดีลุงโยชิจิมทุมันเนาะส่วนเนาะจีเรียวซิลิคอนเลเวพีมันเนาะถ้าส่งแต่มาเราเชิญเด็กขาทูบีเองแต่งย้อนเช็คขาทูบีด้านเนี่ยชิพยาลายลุยาวินะแต่งย้อนเช็คขาทูมันเนาะถ้าส่งนักขาสองขาที่ลุงโยเบแต่งย้อนตัดเช็คขาทูบีเด็กขามาแต่เขาเปลี่ยนจีมันเนาะเดี๋ยวเราทูบด้วยส่วนยังแม้จะเรียนมาแต่งดูชักขาทูดามีปีตัวปีส่วนน้องนับจะเสียบด้วยเชิงตะขาแต่งดูด้านเนี่ยแต่งบัวดีลมิโอต้องเชิงทูปยามันน้องด้านส่วนยังเดชเชียบีแต่งดูด้านน่าจะพามาแต่งบัวน่าเชียบีแต่งดูด้านน่าจะพามาแต่งบัวต้องเชิงปีปีส่วนน้องปัตมาส่งแต่งยังใช่มาชักก่อนเนี่ยใช่เลยมันน้องปีนเดลโลเลสแลนไลน์เนาะเสร็จต่อมาเราเชิญเด็กขาทูปีนจะเบาด้านสีโกด้านทูปีอามันเนาะโกด้านจีบีสุรปัตมาส่งต่ายเทมาชักก่อนเนี่ยเฉยไลน์มันเนาะเราจะเสร็จจะบอกว่าเชิญเด็กขาทูเมย์ต่ายดูหน้าต่ายเงินทูเมย์ต่ายดูหน้าต่ายเย่ปีนต่ายบัวเย่ต้องเชิญทูปีอามันเนาะต่ายดูหน้าต่ายต่ายบัวต่ายดูหน้าต่ายต่ายบัวเนี่ยต้องเชิญปีอังทูปีนปีนจีมันเนาะตรงใจพี่บีส่วนน้องเช่าก่อนเนี่ยเชยเมย์พี่น้องดูเสด็จบุตรเชยเด็กค่ะที่เสกะเสงหากันในวีร์เสกชิติบอนะดับบ่าวรันซีเลเรนทูบีวาบีส่วนน้องชิพยาลุยาบีเนาะถ้าส่วนยังน้าเธอดับบ่าวรันซีเลเรนทูบีเด็กค่ะมาตะเข้าเปลี่ยนจีมันเนาะถ้าส่วนยังดีลงในวันเลนนักคู่ทูบีมันเนาะพี่ตัวบีส่วนน้องที่เลเรนนักพักกูจารอแม้จะเรียนเดมาแต่งดูเช่าขานเนี่ยแต่แดงก็ชอบแต่งชอบแต่งสีเนี่ยต้องเสียทูเบียมาวะเนาะถ้าเลี้ยงนักคู่ทูเบียมันเนาะถ้าด้วยกูร้องมาทูเบียเราปอมาแพทเทิร์นเลี้ยชาดาบีมันเนาะทีนี้ว่าเลี้ยงก็ร้องดีโลเลี้ยข้าวบีร้องไอ้ยังชอบบีมันเนาะข้าวบีร้องชอบบีตัวบีสมากูเดนเนี่ยด้วยบีร้องในว่าเลี้ยงก็ชอบบามันเนาะทีนี้ยานาลาวลีมาดีดูดีอาเซนาลาวลีมาชอบมันเนาะตัวแค่เลี้ยวปองพอบูตัวจ้ารอดีลมิโอชีเดกันในวีร์อันยูยังชีเลี้ยววะเนาะตุลีปลายเราอยู่ไหมเนาะตรงเบนเราอยู่ไหมที่เอาไปกันเนี่ยชีโอทูบีเองดินยาเลี้ยววะเนาะดินในยุ่งนักคู่ใหญ่เต็มมาดีลมิโอเลี้ยตัวไหมเนาะในยุ่งป้าหน้าป้าจ่อไล่ไหมปีนี้ดีเลน่าเลี้ยวเปลี่ยนละไหมวายปองจันเลี้ยพ่อมาวะเนาะปีนี้ดีเอาโก้ทูชาไล่ปีนี้ชีโอดินยาเลี้ยมันละเปลี่ยนเท่าไรเนาะแต่ส่วนยังดีลวายปองจันเลี้ยพ่อยังยาบาบีเนาะอะไรวะที่เราทบีรอที่น่าเลี้ยมาลาบีรอที่ชิเป็นนั่นเป็นก็ปูชิลายยาบีเนาะ
ยันลองเลี้ยวจ้ารอ6มิลลิเมตรไซเลี้ยวไว้ตรงมันเนาะที่6มิลลิเมตรเลี้ยวไว้แก้ไลน์มาถ้าเลี้ยวดินยาเลี้ยมากอดเอาเลยในแก้ไลน์มาดินยันเตะเลี้ยวเนาะในยันนักคุณเตะเลี้ยมาแก้ไลน์ยาบีเนาะแฟนเพื่อนเลือดทบทวนส่วนใหญ่ไม่จำเป็นเนี่ยมาแต่งดูเช้าขาดทบทามเป็นเชิงตรงขาดทบไหมเนาะเชิงตรงขาดทบเป็นดีเฉพาะเทมาเป็นแต่งเชลีได้เองก็ที่เราสู้วิทูมันเนาะแต่ได้นัดได้แต่ขาดไปเท่าเท่ามันเนาะตรงได้ลีได้ที่ลีได้สลองก็แต่ขาดไปปางวิโดทบเป็นเชิงตรงขาดแล้วแต่พาวก็ชักก่อนเนี่ยใช่ไหมพี่เองใช่ตรงขับยันลาไหมพี่เองไอ้ที่ชักก่อนใช่ได้เอาเป้าเทมาไว้ตันชีลีได้ก็สุดสกัดลูกไว้ตะขาเร่เท่าไหมเนาะตรงได้พี่เองลีได้ที่ลีได้สลองก็ตะขาเร่เท่าไหมใช่ตรงขาน่าจะเป้ามาชักก่อนเนี่ยตัวใช่ไหมเนาะที่ลูกปงแซมอยู่ไปแต่เป้าเล่ลงไปเพชรคุยอะไรที่ทุลักไหมเนาะเว็บแพทย์ชาวคุยาบีส่วนเนาะฉีดเพื่อไล่แม่ปีตัวบีส่วนที่ฉีดสารหน้าแพทย์ก็อันน้ามาฉีดทาไล่แม่เนาะวัสดุก้ากวนเล่าไล่แม่ปีเองเชนตะขาดทูแม่เนาะเชนตะขาดทูปีเองฉีดโอชิชิลิยูเต็มแม่แอมมันตะขาดเย่ปีเองที่เป้าเทกันในวีดอฉีดตะขาดเท่าแม่น้าตะขาดแทบวีดอฉีดตะขาดเท่าที่อาลองโกตะขาได้ทบปีรอเชิงตะขาสวยมั้ยเนาะที่ตัวเองฉีเพ็ดปีเองดีฉีซาปฐมสะเนี่ยหน้าสงสาร2คู่ก็ปูปีรอฉีไล่เนาะถ้าส่วนเองอลองเลยอยู่ป่ะเนาะที่อลองเลก็ปั้นป่วยเยวอสแอนอันเนี่ยก่อเลเนี่ยแก่ไล่มั้ยเนาะที่เนี่ยเลมาก่อเนี่ยก่อทาวเลเนี่ยแก่ไล่มั้ยเนาะจูก็รอพ่อมีตะยาเนี่ยโทท่าได้เนาะก็มีเดียเนี่ยทุบไปตัวพี่ส่วนเองเนาะด่าเลี้ยวก็ตัวเองมันเนาะทีนี้ยาเลี้ยงนี่พี่รอที่เชิงจูเลี้ยวก็ทีละสวยตัวไล่มาพี่ตัวพี่ส่วนที่จูซ่าหน้าคู่ก็ปูไปแล้วฉีไล่มันเนาะที่จูซ่าเลี้ยงหน้าคู่ก็ฉีไล่มันพี่ตัวพี่ส่วนที่ฉีดอะไรโจซ่าโกทีแบนที่อ้าวนาเลยอ่ะอยู่ไล่เนาะอยู่พี่ตัวพี่ส่วนเนาะที่เนี่ยเลมาที่เนี่ยเลมาทาไล่เนาะพี่ที่แปนเลเนี่ยที่เนี่ยเลก็กัดพี่แล้วก่อดาวเนี่ยฉုပ်ไล่ดาเลอ่ะปล่อยตัวมาวะเนาะถ้าส่วนที่เนี่ยเลก็ตบพี่แล้วดาเลกัดมาเนาะถ้าส่วนที่เอามาปะปวามวยเลยลงนี้ก็สัจจีเอาเนาะและมาเสียขาเราไปมาเนาะ1 2 4 5 6 7 9 10เสียขาเราไปปีปีส่วนเนาะฉีดเพลียไปเนาะพี่ฉีดซ่าเลยตะคู่อยู่ปีรอที่กวนเลยเดิมมาแท้ปีรอฉีดเอาเนาะดีโลเลฉีดไล่ป่ะก็พี่ส่วนเนาะဒီနေရာလေးမှာစူးစားလေးတစ်ခုနဲ့နှစ်ခါသုံးခါလာပတ်လိုက်เนาะတစ်ခါနှစ်ခါနှစ်ခါလာဆိုရပါပြီเนาะနှစ်ခါလာပတ်ပြီးသွားပြီဆိုရင်เนาะဒီဟာလေးနှစ်ခုကိုฉีလိုက်မယ်เนาะฉีပြီးရင်เนาะဒီအောင်နာကဂွင်းလေးတွေကိုညှိလိုက်မယ်เนาะဒါဆိုရင်တော့ဒါလေးကိုတက်လို့ရပါပြီเนาะအဲ့မှာကျိုးစားနှစ်ဆလုံးကိုထည့်ပြီးတော့ဒီယုံရဲ့အောက်တဲ့ကနေပြီးတော့ဒီနေရာလေးမှာလာပြီးတော့ฉี่လိုက်มาဗောเนาะอ
เปิดาสโลชินอาลองโทโลปีตัวบีไอมาเลยล่าสินโลยาบาบีเนาะที่ลงมีโจเลโอรอโกะเซมเบียดโลเนาะที่ลงฮาลีเนเซมเบียดโลเบแต่ไลโลยาบาเลยเนาะวิดีโอเลโกะจะเนตเตอร์สโลชินไลน์แชร์ลิลล์ไปจ้าวโยชิมาเลยเนาะ